সম্মানিত দর্শক, এই মুহূর্তে আমি মৌলভীবাজার পশ্চিম বাজার থাকি আপনারার লগে যুক্ত অইছি মিনহাজ, এবং আজকে আপনারারে দেখাইমু মৌলভীবাজার কাঁচামালর বাজার কিরকম, আর যে শাকসবজির দাম দর কিরকম আজকে আমরা দেখাইমু আপনারারে। আপনারা সাথে থাকবা এবং কে কই থাকি যুক্ত অইছইন আপনারা একটু জানাইবা। দেশ এবং প্রবাস থাকি যে যেখান থাকি দেখরা সবার প্রতি শ্রদ্ধা ভালোবাসা রইল, আর আপনারার অবস্থান জানাইবা। আসসালামু আলাইকুম ভাই, ই পুঁই শাকর আটি না কেজি? কত করি বেচইন? 50 টেকা। আর ডুগির আটি? ডুগির আটি 40 টেকা। আর ইটার 60 টেকা। ইটা কিতা, করলা নি? পইটা ওটা। পইটার কেজি কত? 80 টেকা। পইটার কেজি 80 টেকা। কদু? কদু 120 টেকা থাকি 100 টেকা, 130 টেকা। আর ইটা কিতা? করলা। করলার কেজি? করলার কেজি 80 টেকা থাকি 90 টেকা। সম্মানিত দর্শক, আমি আপনারারে মৌলভীবাজারর পশ্চিম বাজার আমি আপনারারে আটি আটি দেখাইমু যে কোন শাকসবজির কত টেকা দাম। এই দেখেন, আমি আপনারারে দেখাইমু, আপনারা সাথে থাকবা। আর কে কই থাকি যুক্ত অইছইন একটু জানাইবা, আর আমার সাউন্ড এবং নেটওয়ার্ক ঠিক আছে নি একটু জানাইবা। সালাম আলাইকুম ভাই, ভালা আছইন নি? শশার কেজি কত? 50 টেকা। 50 টেকা কেজি। আর পেঁপের? পেঁপে আপনার 40। 40 টেকা কেজি। ব্যবসা কিরকম চলে? ব্যবসা মোটামুটি বেশি ভালা না। আজকে তো বৃষ্টি দিছে, চলের নি ভালা মোটামুটি? মোটামুটি আছে। আর ইটা লেবু? লেবু আলি আপনার 30 টেকা। 30 টেকা আলি লেবু। দর্শক, আমি আপনারারে দেখাইমু আরো, আপনারা সাথে থাকবা। আমি বাজারর প্রত্যেকটা গলি, কাঁচামালর যে গলিগুলা, এগুলা আমি দেখাইমু ইনশাআল্লাহ। আপনারা সাথে থাকইন আমার। আপনারা সাথে থাকবা। আমার সাউন্ড এবং নেটওয়ার্ক ঠিক আছে নি একটু জানাইবা প্লিজ কমেন্ট করিয়া। অন্য দেখো। না, না। আসসালামু আলাইকুম ভাই, কিতা খবর, আছইন নি ভালা? ইটা বেগুনর কেজি কত ভাই? 50 টেকা বেগুনর কেজি। আর এই যে পাতাকপি 60 টেকা। দর্শক, আমি দেখরাম অসংখ্য দর্শক আমার লগে যুক্ত অইছইন দেশ এবং প্রবাস থাকিয়া। পাতাকপির দাম অইলো গিয়া 50 টেকা কেজি, আর ইটা কত? 50 টেকা অথবা 60 টেকা। আর দর্শক, কাঁচামরিচর কেজি 400 টেকা, দেখরা নি? এই ছোট ছোট কাঁচামরিচ 400 টেকা কেজি, বুঝরা নি? কাঁচামরিচ ছাড়া তো আবার তরকারি অয় না, কিছু কিছু তরকারিত কাঁচামরিচ লাগে। তো দর্শক, আমি আপনারারে ভাবলাম যে দেখাইমু আজকে আমরার মৌলভীবাজারর পশ্চিম বাজারর যে মৌলভীবাজারর অবস্থা খারাপ, আনাজর। অবস্থা খারাপ নি? আপনে একটু মাতইন চাচা, কিতা অবস্থা বাজারর, কিতা অবস্থা? খারাপ, 100 টেকা, 150 টেকার নিচে আনাজ মিলে না। কেজি, কেজি 60 টেকা। 60 টেকা কেজি। অখন আপনে কিতা কিতা লই, আজকে কিতা কিতা বাজার করছইন চাচা? পাতাকপি অয় 80 টেকা কেজি। 80 টেকা কেজি। 100 টেকা কেজি। তখন 500 টেকা লইয়া আইয়া বাজার করতাও কিতা? 500 টেকা দি বাজার করা অইতো নায়, মানে দুই তিন পদ ছাড়া আর নিতে পারতা নায়। নিতে পারতাম না। আজকে বাজার কিতা কিতা করছইন চাচা? আমিও দৌড়াইয়া কিচ্ছু লইছি না। লইছইন না, তুরা তুরা জিনিস লইছইন না নি? ধন্যবাদ চাচারে। দর্শক, দেখছইন নি, কাঁচামালর প্রচুর দাম, মানে যারা বাজার করা তাইন আসলে 500 টেকা আর 400 টেকা বাজারই কিতাই করতা। আসসালামু আলাইকুম ভাই, ভালা আছইন নি? পটল কত করে? কিতা অবস্থা? ব্যবসা চলের তো আলহামদুলিল্লাহ ভালা। এগুলা কিতা ভাই? বেগুন নি? বেগুন। ইটার কেজি কত করিয়া? 60 টেকা কেজি। দর্শক, অউ দেখরা নি, অউ বেগুনর কেজি অইলো 60 টেকা করি, বুঝছইন নি? আমার ভাই তারা বেচরা 60 টেকা করি কেজি। আর এগুলা কেজি কত? কত? 60 টেকা। দর্শক, 80 তো 90 কিলো, 60। 60 টেকা। মানে এক এক জাগাত এক এক রেট, এক এক রেট। দর্শক দেখছইন নি, একই জিনিস কিন্তু এক এক জাগাত এক এক রেট। এখন কইন চাইন, মানুষে নিতই বা কিরকম? 500 টেকা লইয়া আইয়া তো বাজার করা তো মানে কুনুভাবেই সম্ভব নায়। আমি আরো দেখাইমু দর্শক আপনারারে, আপনারা সাথে থাকউক্কা। আর আপনারার অবস্থান জানাইবা, আপনারা আছইন নি বালা, দেশ এবং প্রবাস থাকি যে যেখান থাকি দেখরা, আপনারা আপনারার অবস্থান জানাইবা ইনশাআল্লাহ। আমি আপনারারে আটি আটি আপনারারে দেখাইমু ইনশাআল্লাহ, আপনারা সাথে থাকউক্কা। আমরা যাইমু টমেটো গাজরো তার। ও বড় ভাই, সালাম আলাইকুম। ভালা আছইন নি আপনে? আজকে আপনারে সোশ্যাল মিডিয়াত ছাড়ার লাগি আইছি। কেমন ব্যবসা চলের? আচ্ছা, আমি আপনার যে প্রত্যেকটা জিনিসর দাম জানতে চাই, একটু কইবা প্লিজ। ইটা টমেটোর কেজি কত করিয়া? দর্শক, 220 টেকা করি টমেটোর কেজি। আর শসা? 70 টেকা কেজি। আর গাজর? 160। দর্শক, ভাইয়ে কইছইন 160 টেকা করি কেজি অউ গাজরর। আর একটার দাম 120 টেকা করি কেজি, আর একটা আছে। আর এই মূলার কেজি কত? মূলা, তারপরে অউ যে রামাইশ 100, 120 অইলো গিয়া রামাই, আর পাতাকপি অইলো গিয়া 100। 100। ধন্যবাদ ভাইরে। আর বাবা, এখানে এগুলার কেজি কত? পটল 100 টেকা। আর ইটা? 120। কারকুল। দর্শক, কি সুন্দর দেখানি কারকুল। ইটা অইলো গিয়া 120 টেকা করি কেজি। ও দেখানি। জিনিস ভালা আছে। বাইরে বাইরে কেন প্রত্যেক জিনিসে পিওর। আর কাঁচা মরিচর কেজি কত? অন্য এক দোকানো আপনার মরিচ থাকি আরো নরমাল 400 টেকা কেজি, 400 টেকা কেজি। আর আপনার এখানো 450 টেকা, 50 টেকা বাড়তি। আর ইটা ধনিয়া। ধনিয়া পাতা অইলো 300 টেকা কেজি, আর বাখর পাতা অইলো গিয়া কত? 400। মানষে খাইতো কিরকম ভাই, কথা কইন আগে। আর আপনার ওই যে, ওইটা কি সাতকরা নি? ঐতিহ্য খানি। জি ভাই। এমনি খাই, মজা লাগে। ইটার কেজি কত? 250। আলি 250 টেকা। ঝিঙ্গা? আর ঝিঙ্গা কত? দর্শক, দাম বেশি নি না কম? ভাই সাহেল মাহমুদ, ধন্যবাদ ভাই কমেন্টস করার লাগি এবং দাম জানার লাগিয়া। দাম বেশি বলতে মধ্যবিত্ত পরিবারর লাগি দাম বেশি অই। প্রচুর, প্রচুর। প্রচুর দাম। আর যারার অবস্থা ভালা আছে, তারা তো আর শখ করি অনেক জিনিস অকল দাম অইলেও তারা নিবা গিয়া কিনিয়া, সমস্যা নাই। কিন্তু মধ্যবিত্ত পরিবার যারা গরিব গুড়া আছইন, এরা আসলে কিনিয়া খাওয়ার মতন সবজি নাই। যদি ফলাইল সবজি তারা খাইতে পারে, তে খায়। আর বাজার থাকি কিনিয়া এত দাম দি নেওয়ার মতন খুব কম। এর ও বেগুন 120 টেকা, হলো আছিল 60 টেকা। ও দেখানি। আমরার লগে যুক্ত অইছইন লন্ডন থাকি আমরার ফয়সাল আহমদ ভাই, ধন্যবাদ ভাইরে কমেন্টস করার লাগি। এই ভাই, বেগুন কত? 120 টেকা ও বেগুনর কেজি, কিন্তু আরোকটা জায়গাত দাম জিকাইছি 60 টেকা কেজি কইছে, কিন্তু ভাইর বেগুনগুলা অনেক ভালা। আর কাঁচকলা কত কইছলা? আলি। ও কাঁচকলার দাম অইলো গিয়া 60 টেকা আলি, ভাইয়ে কইছইন। দেখরানি কি পরিমাণর দাম। আর এ পেঁপের দাম কত? পেঁপে 50 টেকা কেজি। দেখরানি দর্শক, ভাইর জিনিস আসলে ভালা, আর দেখতেও তাজা, এগুলা খাইতেও স্বাদ আছে, কিন্তু দাম বেশি। আমরা মধ্যবিত্ত পরিবারর লাগি খুবই, মানে, একটা ভয়াবহ অবস্থা আর কি এই দাম। যা 500 টেকা দি বাজার করা যাইতো নায়। ভাই, এই কদুগুলার দাম কত? চাল কুমড়া, চাল কুমড়া অইলো 100 টেকা পিস। দর্শক, আমি দেখরাম অসংখ্য দর্শক অকল আমার লগে যুক্ত অইছইন। ইনশাআল্লাহ আমি আপনারারে আটি আটি দেখাইমু। ভাই, কেমন ব্যবসা চলের আপনার? নিত্য পণ্যের জিনিসের দাম বেশি। দাম বেশি। তো চলের, আপনার ব্যবসা চলের আলহামদুলিল্লাহ? আলহামদুলিল্লাহ, মানে সবজির তো দাম অনেক বেশি। জি, জি, সবজির দাম বেশি। আচ্ছা, আপনার এ কিতা মুখির কেজি কত? মুখি হলো 70 টাকা। 70 টেকা মুখির কেজি। দর্শক, কিনতা আইছইন নি খারকুল? কত কইছইন ভাইয়ে? 150 টেকা। কিছু যারা বাজার করাত আইরা, এরা অবশ্যই দাম কম বেশ নেইরা। ভাইর মিষ্টি কুমড়া দেখাইমু আমি আপনারারে। সালাম ভাই, মিষ্টি কুমড়ার ইটা পিস কত? 70 টেকা কেজি। আর ইটা কয় কেজি আছে ইটার মাঝে? পিস করি বেচইন না মনে হয়, না? অন পাইকারি দিলে। দর্শক, ইটা অইলো 70 টেকা কেজি। সালাম আলাইকুম ভাই, ব্যবসা চলের নি আপনার ভালা? আচ্ছা। ও দেখইন ভাইর সবজিগুলা খুব সুন্দর, দেখতেও ভালা লাগের। ও দেখইন, এগুলা কাঁচা মালর ব্যবসা ভাইয়ে কররা। আর ভাই, ই বেলকইর দাম কত বা? 80 টাকা কেজি। বেলকইর দাম 80 টাকা কেজি। যেগুলা আমরা টেঙ্গা খাই, বিভিন্ন বড় বড় মাছর কল্লা দিয়া টেঙ্গা খাই। আর আমড়ার কেজি কত? 60 টাকা কেজি, 60 টাকা। আর এই যে লতা, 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 লতা কিতা ফলাইল নি না ফলাইল? ইটা কুন জাগার লতা ভাই? গ্যাসনগরর। দর্শক, ও দেখরানি কতটুকু লম্বা ফলাইল লতা এগুলা। এগুলা গ্যাসনগরর, আমরার মৌলভীবাজারর গ্যাসনগরর লতা। আসলে দেখতে খুব ভালা লাগে আর সুন্দরও, খুব লম্বা, একটাও তেরা নাই। দর্শক, আমি আপনারারে আরো দেখাইমু, আপনারা সাথে থাকউক্কা। আমি বাজারর যেগুলা সবজি, এগুলা আমি আপনারারে দেখাইমু ইনশাআল্লাহ, আপনারা সাথে থাকইন। সালাম আলাইকুম ভাই। সালাম আলাইকুম ভাই, ভালা আছইন নি? ভাই, আপনার ই ফুলকপির কেজি কত? ইটার কেজি কত? 250 টাকা কেজি। দর্শক, এই ফুলকপির কেজি অইলো গিয়া 250 টাকা। আপনারারে দাম জানাইলাম। আর ইটা কিতা সবজি ভাই? ওটা? ইটার কেজি কত? 400 টাকা কেজি। ইটার নামই আমি মুখস্থ করতাম পারলাম না। ইটা কিতা? ভাই, ইটা কুন বাজার? ধন্যবাদ ফয়সাল আহমদ ভাইরে বাজার জানার লাগি। ইটা অইলো আমরার মৌলভীবাজারর পশ্চিম বাজার, ঐতিহ্যবাহী পশ্চিম বাজার আমরার, যেটাত আমরার 12 মাসই ইটাত কাঁচা মালর বাজার চলে এবং মাছর বাজার চলে। একটা ঐতিহ্যবাহী একটা বাজার আমরার মৌলভীবাজারর পশ্চিম বাজার। বুঝি না। আসসালামু আলাইকুম ভাই। ভাই, সবজির দাম কতটুকু দেখিয়া আইলা আপনে? সবজির দাম ভাই তো প্রচুর পরিমাণে, বুঝছেন? প্রচুর পরিমাণে। খুব বেশি। বাজার করছইন নি? বাজার করছইন নি? বাজার করছি, সকালে আড়তেও বাজার করছি। সবজির দাম অনেক ভাই। এখন আবার আইছে। 100 টাকা ছাড়া কোনো সবজি নাই। 100 টাকা নিচে নাই? কোনো সবজি নাই। এখন আমরা গরিব, আমরা গরিব অকল খাইতাম কিরকম? আমরা গরিব অকল যে অবস্থা আছে, না খাইয়াই মরা লাগবো ভাই। কিছু করার নাই। মানে কুনু কেউর যদি ভালা একটা জিনিসর ইচ্ছা অইলো নিতো, কিন্তু টেকার লাগি নিতে পারতো নায়। চলার লাগি মানে খুব কষ্ট। কষ্ট অইযিবো। একটা জিনিস ভালা লাগলেও তারা নিতে খুব একটা হিমশিম খাইবো। হিমশিম খাইবো। ধন্যবাদ ভাইরে। দর্শক দেখছইন নি, একজন ভাইয়ে তাইন বাজার করাত আইয়া কইরা যে 100 টেকার নিচে কুনু সবজি নাই, সব 100 টেকার উপরে। আমি আপনারারে আরো দেখাইমু, আপনারা সাথে থাকুন। কোন দিকে যাই? ভালো আছে, ভালো আছে। বাজারে। আর শুধু খালি সবজির বাজার করাতই মানুষ আইছইন না, ইখানো প্রত্যেক ইনো হাজার হাজার মানুষ অকল আছইন, তারা বিভিন্ন জিনিসপত্র কিনার লাগি ইখানো আইছইন। আর যেহেতু পূজার সময়, পূজা ছাড়াও মৌলভীবাজারর পশ্চিম বাজার সব সময় জমজমাট থাকে। সালাম আলাইকুম ভাই, তা সপরি কত করি কেজি? 80 টাকা কেজি। আর ইটা কিতা? ডালিম। ডালিম কত করিয়া? দর্শক, ডালিম 500 টাকা কেজি, আর ইটা অইলো গিয়া সপরি 80 টাকা কেজি। আর এগুলা কিতা? গুড় না কিতা? গুড় রাব? ইটা চাকা কত করিয়া? কোন জায়গার গুড়? গুড় কোন জায়গার? নাটোরের। নাটোর। দর্শক, ইটা কত? 160। না, 260। নাটোরর গুড়, দর্শক, খাইতে স্বাদ, 260 টাকা কেজি। আর ইটা এক পিস কত? ওজনে যা আসে। ধন্যবাদ ভাইরে। 260 টাকা করি কেজি। আমি আরো দেখাইমু আপনারারে কাঁচামালর বাজার। লোকাল সবজি দেখাম, তার এলাকার লই যায় ওটা। এলাকার ওই শমশেরগঞ্জের ওটা। সালাম আলাইকুম। লোকাল সবজি না নি? কলমি শাক কিলা? কলমি শাক কত কেজি? 50 টাকা। আটা নেই। না, কেজি, কেজি। কেজি। আর আটা? আর আটা অইলো 15 টাকা। অইলো গি আমরার মৌলভীবাজারর ঐতিহ্যবাহী কলমি শাক, যেটা আমরার প্রায় সময় পুকুরর মাঝে অই যায়, আবার বিভিন্ন জায়গাত দেখা যায় নদীর পারো অই যায়, খাল বিল অই যায় এই শাকটা। আর ইটা অইলো গি আমরার শমশেরগঞ্জ, শমশেরগঞ্জ না নি বা ভাই? শমশেরগঞ্জ। শমশেরগঞ্জ। আমরার মৌলভীবাজারর জেলার শমশেরগঞ্জ। শমশেরগঞ্জ থাকি এই সবজিগুলা আইছে। আর সেদিক এগুলার আটি কইছইন ভাইয়ে 15 টেকা, আর কেজি অইলো গিয়া 50 টেকা করি কেজি, বুঝছইন নি দর্শক? এমনি রানা মসজিদ ভাই না, ওই, ওই, তুরা দেখে। জ্যাম লাগি গেছে। ভাই, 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 একটু ফাতারে করো, ফাতারে করো। আমি আরো কিছু জিনিসর দাম জানাইমু আপনারারে। মুরগর দাম জানবো আমরা, মুরগর কেজি কত করিয়া বর্তমানে। সালাম আলাইকুম ভাই, ব্যবসা কিরকম চলের? আলহামদুলিল্লাহ ভালো। ভালাই চলের। রেগুলার দাম আপনার ইনো কত? 90 টাকা ভাই। 90 টাকা কারকুল। আচ্ছা, এক এক জাগাত এক একটা রেট, বুঝছইন নি? আর লুবি 90 টাকা। আর লতা? লতা অইলো 50, এগুলা এত দাম নি। আব্দুস সামাদ ভাই আমরার লগে জয়েন অইছইন, ধন্যবাদ ভাইরে কমেন্টস করার লাগি। পাতাকপি কিলা? আসলে ভাই, 100 টাকার নিচে কুনু সবজিই নাই, সব 100 টাকার উপরে, বুঝছইন নি? খুব দাম, 90, 100, 90, 180। কোনটা? টমেটো 240। ও দেখইন, ও টমেটোর কেজি অইলো গিয়া 240 টাকা ভাইয়ে দাম চাইরা, 240 টাকা। এখন আমরা আপনারারে মুরগর দাম জানাইমু এবং মুরগর কেজি কত। না, না, মাছর বাজার দেখাই দিছি। আমি আরো দেখাইমু যে আরো কিতা কিতা সবজি আছে আমরার মৌলভী। আসসালামু আলাইকুম। ভালা আছেন? আসসালামু আলাইকুম ভাই, ভালা আছেন নি? আমার ব্যবসা খবর কিতা? ব্যবসা কিরকম চলে? আছে ভাই, মাশাআল্লাহ, ভালোই। চলের আলহামদুলিল্লাহ। আপনার সবজিগুলার দাম জানতাম চাইছিলাম, জানতে পারমু না নি? ইটা কলার আলি নি, আলি নি? দর্শক, এই কলার, ইটার নাম কি জাত কলা? কাঁচকলা। কাঁচকলার আলি লগে 60 টাকা। আর ইটা আধা দামি নি না ইটা? লেবু, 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 লেবু। ইটা লেবু কত করি? লেবু আপনার 40 টাকা পিস, 160 টাকা আলি। 40 টাকা পিস, 160 টাকা আলি, ও লেবু। দেখরানি দর্শক, দেখতে খুবই সুন্দর, কিন্তু দাম বেশি, কিন্তু আমরা মধ্যবিত্ত পরিবারর মানুষর লাগি নিতে খুব কষ্ট, বুঝছইন নি? ইটা নাগামরিচ কত করি বা ভাই? 30 টাকা আলি। ইটা কুনানোর নাগামরিচ? শ্রীমঙ্গলর নাগামরিচ 30 টাকা আলি, বুঝরানি দর্শক? চাইরটা 30 টাকা। কুনু এক সময় ইটা 10 টাকায় 10-12টা মিলছে। আর ইটা লুবি কত করি কেজি? রামাইশ। ও, রামাইশ। লুবি চিনে বেটা, মৌলভীবাজারর মানুষে চিনতো নায়। দেশ বিদেশ সব। সিলেটি মানুষে সবটাউ চিনে। ভাই, রামাইশ কিলাখান? এই? 120 টাকা কেজি। আচ্ছা, ইটা তো কিতা? চাল কুমড়া। ইটা কুনানোর চাল কুমড়া? বগুড়ার চাল কুমড়া। ধন্যবাদ ভাইরে। ইটার পিস নি, পিস নি? কত করিয়া? 100 টাকা পিস। দর্শক, প্রত্যেকটা জিনিসও 100-র উপরে, 80, 90, 100, 120, 200, এরকম প্রত্যেকটা জিনিসর দাম। অবশ্যই মাতাইমু। ইটা টমেটোর কেজি কত? টমেটো দেশিটা 200 টাকা। কোনটা দেশি? ওটা 200 টাকা, দেশি টমেটো। আর উপরটা? ওটা এলজি। এলজি কত? 240। 240। কাঁচামরিচ কত কেজি? কাঁচামরিচর কেজি কত? ইটা কাঁচামরিচ? কাঁচামরিচ 400 টাকা। 400 টাকা। আচ্ছা, শোনো, তোমার ইটা মুখির কেজি কত তোমার? আর বড় আলু? ইটা অইলো মুখি 70 টাকা কেজি। তাহমিদ হাসান তাসকিন, আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। কিতা কররা ভাই, আছইন নি ভালা? ভাই, ইটা বড় আলুর কেজি কত করিয়া? বড় আলুর কেজি? কিলো মুন্সিগঞ্জ আলু, 55 টাকা। 55 টাকা। মুন্সিগঞ্জি আলু, বড় আলু যেটা আমরা কই, এগুলা অইলো গিয়া 55 টাকা কেজি। দর্শক, আচ্ছা, মুরগর দামটা জানিলাই, ইটা কেজি কত করিয়া? ব্রয়লার 175 নি এখন। দর্শক, ব্রয়লার মুরগি এখন 175 টাকায় বিক্রি অর। আর লাল কক, কক নাই এটা? 280। কক নাই। কক অইলো গিয়া 280 টাকা কেজি, নানি? দর্শক, 280 টাকা কেজি আর 175 টাকা কেজি অইলো ব্রয়লার মুরগি, আর কক মুরগি অইলো 280 টাকা। দর্শক, আমি দীর্ঘ সময় ধরি আপনারারে দেখাইলাম, আর ইনশাআল্লাহ পরবর্তীতে অন্য একটা জায়গা তুলিয়া ধরমু। আর এর আগ অবধি ভালা থাকবা। আর এত সময় আপনারার লগে আছলাম আমি মিনহাজ। দেশ এবং প্রবাস থাকি এই মুহূর্তে যারা দেখছইন বা পরবর্তী যারা দেখবা এই লাইভটা, সবার প্রতি শ্রদ্ধা, ভালোবাসা এবং কৃতজ্ঞতা জানাইরাম। আপনারা সাপোর্ট করবা, আর আপনারার সাপোর্টে আমরা সামনের দিকে এগিয়ে যাইমু ইনশাআল্লাহ। বিদায় নিচ্ছি, ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।